సెప్టెంబర్ 19 నుంచి యూఏఈ వేదికగా ఐపీఎల్ ఫేజ్ 2 మ్యాచ్లు ప్రారంభం కాబోతున్న సంగతి తెలిసిందే. తొలి మ్యాచ్లో చెన్నై సూపర్ కింగ్స్ను ముంబై ఇండియన్స్ జట్టు సెప్టెంబర్ 19న ఢీకొనబోతుంటే ఐపీఎల్ ఫేజ్ 2 ప్రారంభానికి ముందే రాయల్ ఛాలెంజర్స్ బెంగళూరు జట్టుకు గట్టి షాక్ తగిలింది. ఆ జట్టు స్టార్ ఆల్రౌండర్ వాషింగ్టన్ సుందర్ ఐపీఎల్ ఫేజ్ 2 మ్యాచ్లకు దూరం కాబోతున్నాడు. WTC ఫైనల్తో పాటు ఇంగ్లాండ్తో 5 మ్యాచ్ల టెస్టు సిరీస్ కోసం సుదీర్ఘ ఇంగ్లాండ్ టూర్కు వెళ్లిన వాషింగ్టన్ సుందర్ కౌంటీ 11తో మ్యాచ్ ఆడుతూ గాయపడ్డాడు. దీంతో ఇంగ్లాండ్ టూర్ నుంచి అర్ధాంతరంగా తప్పుకున్న అతను ఐపీఎల్ ఫేజ్ 2 మ్యాచ్లకు అందుబాటులో ఉంటాడని భావించినప్పటికీ గాయం తగ్గకపోవడంతో ఫేజ్ 2 మ్యాచ్లకు దూరమయ్యాడు. వాషింగ్టన్ సుందర్ స్థానంలో ఆర్సీబీ మేనేజ్మెంట్ ఆకాష్ దీప్ అనే బౌలర్ను ఎంచుకుంది. బెంగాల్కు చెందిన ఈ యువ క్రికెటర్ ప్రస్తుతం ఆర్సీబీలో నెట్ బౌలర్గా కొనసాగుతున్నాడు. ఇక ఫేజ్ 2లో ఆర్సీబీ జట్టు తన తొలి మ్యాచ్ను సెప్టెంబర్ 20న కేకేఆర్ జట్టుతో తలపడబోతుంది. ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ చేయండి. మరిన్ని ఐపీఎల్ అప్డేట్స్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ బటన్ క్లిక్ చేయండి ఫ్రెండ్స్.